แก๊ก เฮ็ดให้คนงง นี่นะ สมมติว่าตัวนี้แม่นบ่ เขาเจ้าก็สิบอกมันแผ่นไผแผ่นมันจังซี่นั่นล่ะ เฮ็ดให้คนงง เด้อ โอ้ย จังว่าเอาไปให้หลวงตาเบิ่ง มันออกมืดโพดนั่นล่ะ อันที่ส่งไปทีแรกๆ น่ะ ห้าแผ่นน่ะ หลวงตาว่าแม่นแผ่น 20 เซนนี่เด้ อันส่งไปหั่นน่ะ โทรศัพท์มันน้อย เออ แล้วมันก็สิน้อยแท้ว่าซั่น คือว่า 40 เซน หลวงตาว่า มันมาเบิ่งแล้ว โอ้ เอา สาธุ สาธุเลย เออ เฮ็ดหม่องนี่ หม่องมอบแน่ หม่องหยังแน่ เฮ็ดบ่อนหั่นแน่ บ่อนนี่แน่ มันจังพิเศษนำ นี่เฮ็ดมานั่นล่ะ แต่เฮ็ดใหญ่กว่าหั่นอีกจักหน่อยก็ได้นี่แหละเด้อ เป็นบางบ่อนจังซี่นะ ให้คนไปลูบเบิ่ง เออ มีหมอกอย่างดี โอ้ อันพื้นมันงามอยู่แล้วเนาะ โอ้ สมพอเว้ย คันพื้นมันงามอยู่แล้ว มันก็แต่งง่ายแล้วเว้ย อันส่งไปให้หลวงตาบ่แม่นสีอาหารหั่นบ่ บ่มีไผคือ แล้วก็บ่คือไผ เคลือบแล้วมันจะงามกว่านี้ มันคือกับอันนกเคลือบใหม่เนาะ เคลือบใหม่ เออ เอา เจ้าของบ่ได้เฮ็ดบ่ ผมทาเคลือบ ฮะ ผมบ่ได้เขียนครับ ผมทาเคลือบ ทาเคลือบ โอ้ย คนละช่าง สาธุ สาธุ เนี่ย ตัวนี้มันก็พอดี พอดี แต่ว่าหลวงตามาเบิ่งอีก อันหลวงพ่อพระครูกิติเพิ่นท้วงว่ามันอยากมืดว่าซั่น เอ้า หลวงตาไปเบิ่งคือบ่มืดว่าซั่น แต่ว่ามาเบิ่งอีก เพิ่นว่าอยากให้เอาสีขาวใส่นำแหน่จังซี่นะ หลวงตาคันเอาสีขาวใส่นำ มันก็บ่งามคืออันนี้ดอก อันนี้มันเป็นเงาในตัว แม่นเฮ็ดเป็นอยู่บ่นี่ ฮะ ทาเคลือบครับ เออ ห้วย บ่แม่น ก็หัดเฮ็ดแหน่แม่เว้ยล่ะเอ้ย อันนี้ก็หัดเฮ็ดแหน่ แต่ว่าทางนอกหั่นล่ะ นี่ ทางนอกนี่เด้อ เอามาพี่ มาพี่ละ